హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జిమ్ టీవీ. నా పేరు మహారాజ్. మీకు కొన్ని అన్బాక్సింగ్ చేసి చూపెడతాను కొన్ని ఐటమ్స్. అవి ఆన్లైన్ నుంచి నేను తెప్పించాను. అవి ఈరోజు వచ్చాయి. అవి ఏంటో మీకు చూపెడతాను. ఇదేందో ఇప్పుడు ఓపెన్ చేసి చూద్దాము. దీంట్లో చిన్న డబ్బా ఉంది. ఇది చార్జర్. దీన్ని కూడా తెచ్చేద్దాం. ఈ యొక్క ఛార్జర్కి 2 వైర్లు ఒకటేసారి కనెక్ట్ చేసుకుని 2 ఫోన్లు ఒకటేసారి ఛార్జింగ్ చేసుకోవచ్చు. వైర్లు కూడా ఇచ్చారు. దీనికి చాలా పెద్దగా ఉన్నట్టున్నాయి, చూద్దాము. 2 వైర్లు ఇచ్చారు. ఒకటి ఎంత పొడుగుందో చూసుకుందాం. వైర్ చాలానే పెద్దగా ఉంది, చాలా గట్టిగా కూడా ఉంది. డిజైన్ కూడా వచ్చింది ఇక్కడ, చాలా బాగుంది వైర్. ఇది కనెక్ట్ చేసుకున్నాం. ఇలా 2 ఒకటేసారి పెట్టుకొని వాడుకోవచ్చు. బాగుంది కదా. ఇది 2 ఒకటేసారి ఛార్జింగ్ పెట్టుకొని వాడుకునేటట్టు. ఇది 5 వాట్స్ ఛార్జర్ అనమాట. ఇన్పుట్ ఏమో 100 to 240 మధ్యలో. చూసారు కదా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అలాగే పక్కన బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ, బాయ్.